썩지 말라고 감자 한 박스 사서 냉장고 야채 칸에 꽉 채워두셨나요? 감자는 추운 곳에 들어가는 순간부터 독을 품기 시작합니다. 4도 이하의 차가운 냉장고에 있던 감자를 조리하면 당분이 변질되면서 아크릴 아마이드라는 발암 추적 물질이 생성되어 우리 몸을 공격하는데요. 암 걱정 없이 감자를 싱싱하게 보관하려면 냉장고가 아니라 반드시 이 과일 하나를 넣어 이곳에 둬야 합니다. 궁금하다면 구독하시고 화면을 2번 눌러주세요. 바로 공개됩니다.